ลิกล้วนป้วนประมาณจราจรไกลกับใบอ้อยเนตเตยหันเจียประมาณบ้านเจลีกอนอ้อยริออฟปริจีนุเรียพองแตงลายนาหนึ่งเมียนตรอบลอนมันล้อวีเล่งใต้แปรมหากสัตตราติเรียเติบอาจเมียนบ้านหันนี้เจลีอ๋อยบอกบ้านึ่งจองอ๋อยเนียงกับสนาปอนใส่บ้ารวยเจงปีขยมเปลี่ยนในบ้านจินเนจีโจบ้าอ๋อยเมียมวยปอนตำลังหนึ่งขยมเปล่าขยมใส่ตำไรปีจีโกอุสเพะอ๋อตรับห้องในมวยในมวยซึ่งจีโรยจีโรยมวยมกมวยมกอ๋อยเตอได้เปลี่ยนในเติบเนียงกับสนาปอนใส่บ้ารวยเจงจินเนจีอ่องเอวังกุมาเรอักยีเปตว่าព្រះបរមពោធិសត្វកាត់ថ្លៃព្រះកុមាររាជកុមារទាំង2យ៉ាងនេះហើយទើបទ្រង់ប្រឡងលួងលោមនាំទៅកាន់អាស្រមបុត្រហើយទ្រង់ឆោងប្រហោះចាប់យកកណ្ឌីទឹកមកទើបមានព្រះបន្ទូលហៅព្រាមថាអេហេហោព្រាមណៈហើយព្រាមហើយចូលប្រស្ដាយមកអាយរាកាលនោះជួរជក់ព្រាមឮព្រះបន្ទូលព្រះបរមពោធិសត្វហើយក៏ដើរទន្ទោបលោបចូលចិត្តព្រះអង្គហើយថ្វាយបង្គំប្រណម្យទៅព្រះមហាក្សត្រទ្រង់តាំងព្រះហឫទ័យប្រាថ្នាព្រះសព្វញ្ញត្តិញាណហើយទ្រង់យកទឹកកណ្ឌីស្រោចទៅលើដៃព្រាមមានព្រះបន្ទូលថាព្រាមហើយជាលីកថាជាកូនសម្លាញ់យើងពិតថាបើនឹងប្រៀបផ្ទឹមនឹងជីវិតនោះយល់ជាស្មើបានតែយើងស្រឡាញ់សព្វញ្ញូពុទ្ធញាណក្រៃលែងជាងព្រះរាជបុត្រទាំង2ទាំងមើលទាំងសែនទាំងគុណហើយព្រះអង្គយកព្រះរាជបុត្រទាំង2ព្រះរាជទានឲ្យទៅជាទានព្រាមសិននោះក្រឡាមហាព្រឹទ្ធពីកំរើកអំពើកយាយឯព្រះឥន្ទ្រាធិរាជនិងពពួកទេវតាមហាព្រហ្មក៏បន្លឺនៅសពអនុមោទនីថាសាធុសាធុថាឲ្យព្រះវេស្សន្តរឲ្យព្រះអង្គនឹងបានត្រាស់ជាប្រពុតទៀងប្រកាសហងតមដ្ឋាមបកាសេនតោសថាអហរិយាធោឯណាពុំតាន់ប្រកាសវត្តព្រះបល័យឯណាពុំតាន់ចែងច្បាស់លោកព្រះបានត្រាស់ហើយព្រះអង្គមានព្រះបន្ទូលសោតសានៅបាទព្រះគាថាដូច្នេះថាហើយភិក្ខុហើយនាកាលតថាគតនៅជាព្រះវេស្សន្តរបវរពោធិសត្វជាស្ដេចធំតែងចម្រើនអ្នកស្រុកពិរិយទ្រង់យកព្រះរាជកុមារទាំង2គឺចៅចលីនិងនាងក្រស្នាប្រទៀនរាជទៀនដល់ព្រាមចាស់ជារាក្នុងគ្រាកាលនោះក៏កើតជាអស្ចារ្យមហិមាក្រឡាមហាព្រឹទ្ធពីក៏ក្រើកកំរើកក៏ក្រើករញ្ជួយញាប់ញោរីភ្នំព្រះសនេរូរាជដល់ក៏សឹងអើលំតូនទៅកាន់ភ្នំគិរីវង្គតមរពន្ធរីព្រះឥន្ទ្រាធិរាជដ៏មានអំណាចជាអេសូកំពូលនៃទេវតាទាំងឡាយក៏ទះប្រហោះទ្រង់ព្រះសម្រួលរីអស់ទេវតានិងមហាព្រហ្មក៏ពោលពាក្យថ្វាយសព្វសាធុការដល់អធិកពលិកមហិមានៅនីព្រៃហែមពៀនសង្ឃមានរាជសីជាដើមក៏សង្ឃស្រាយត្រហឹងអឹងអាប់នៅសពពលឹកក្រៃពេកមហាសត្តោទាណង្គតថ្វាកាលព្រះបាទស្រីវេស្សន្តរបរមពោធិសត្វទ្រង់ព្រះរាជទានព្រះរាជអរោះទាំង2ទៅព្រាមនោះហើយទ្រង់មានព្រះបិតិសោមនោះថាទ្រង់បានឲ្យទានជាអស្ចារ្យណាស់ហើយស្ដេចថាត់តូតរមិលមើលរាជកុមារទាំង2ក្នុងកាលនោះហងកាលនោះជូរជក់ព្រាមបានព្រះរាជកុមារទាំង2មកនៅក្នុងកណ្ដាប់ដៃហើយកៅក៏មនីមនីរលះរលាំងចូលទៅក្នុងដង្គមព្រៃដៃប្រវាបោចវัวមកខំកាត់នឹងថ្មិញបានហើយប្រវាចាប់ដៃឆ្វេងនាងក្សណាប្រវាចាប់ដៃស្ដាំចៅជលីបានហើយរូបគូបចងជាមួយគ្នាហើយបណ្ដាលទៅយកចង់វួរវាយដំនៅចំពោះប្រភៈប្រមាទស្រីវេស្សន្តរបវរបរមបវរពោធិសត្វនោះឯងហងតមដ្ឋាងបកាសេនតោសទ្ធាហរិអាធោឯណាពុំតាន់ប្រកាសវត្តព្រះបល័យឯណាពុំតាន់ចែកច្បាស់លោកព្រះបានត្រាស់ហើយព្រះអង្គមានព្រះបន្ទូលនៅបាទព្រះគាថាដូច្នេះថារីជូរជក់ព្រាមវាយដំព្រះរាជកុមារទាំង2មានសរីរៈបែកពុះពងរងឈាមក្រហមច្រាល
นายจุมพวกประเพณ์ประบาดใส่เวสันดอกาณาตาเปรียมเวียนเงกฤษณาชาวจิลียกนองตะรองตังกาบวิชาวจิลีเนียงกฤษณาก็ยกนองตะรองตังตาจูรจวดจับโอเตียงกันตระหนึ่งสายวัวตะดอลทานมวยปุ่มเรียบตาเปรียมดูสระภาพคอมปรังสตูกราบลางมณีมณีลีประหอบประเรียกุมาเตียงปีได้จอหนึ่งวัวกอดบดเจงเตอร์เตอร์ประเรียกุมาเตียงปีมาบูรคเนียมณีมณีรถตะการสำนักพระบรมโพธิสัตว์วายบังกรมประนมหายตรงพระกันใส่สาวกาตัมทางประกาศเซนตาสัทธาหาริอาทอยนาปมตอนประกอบวัดเปรียบลัยไอนาปมตอนใจจมาลุเปรียบานตรหายพระอังเมียนเปรียบันตูลเจียบานประเกียธาโดยชนะธาปิเขาหายลำดับนุเปรียเรียกุมาแตงปีพอดระบบปีกันดับในในเปรียมกบนอมเคลียมนีมนีรถมากราบกราวประมาเตียในสำนักประโวเรียจะใบดาเมียนตึกประเนตราเฮียโฮสสะหยบโยจงเปราะอ่องปราณใจจิลีดันดังสำลังเมื่อเตยประโวใบดาหายคอมสระใดท่าบอกเปิดประโวเรียจะใบดาเอ๋ยทรงเตียนอามาจักรนายังขยมเหมือนติดสันราตุมรอมประเมในขยมเนตรลอบมากรปีเปรย์ดาวทั้งไงละเงียดหนึ่งสนาจมักดาวหายสมอามาจาลวงลมเปรียมอ้อยบังอังมันติดสันซ้ำอามาจาอ้อยดำหนาเยื่อขยมตื่นหนึ่งเปรียมบอกเปิดประโวใบดาการนาเยื่อขยมตั้งปีบานกราบเลียดำพญาเนี่ยเมย์เยื่อขยมนึกประบาดอามาจารวยสนาจหายสมเยื่อขยมดาวติดตามเปรียมดำใบบังเป่งเตียนบารมีนามาจาหอยบานตราจีประปุตประกอดอองบอกเปิดประโวใบดาหรีเปรียมนิเวียอักระไกรเลงเปรียมถึงลายเวียประกอบดาวิปริสะโตนับประบายประกาอักุศลกรรมนอมออกบังกาดนานีลกไกนิเปลี่ยงกะปาโตหนังกุนรมลเมลเตบาดจึงนุทอมสตัวตำบาเกางกงะอันทักแนะข้าวดอมีนกระจอมาเรียมเตียงดอกนุกมาสอุยกรุบเตียงอ้อเอาปวนเทะปันดิกาวเมียนกุมพูนเจิงประกอบนายสัจดมรอยเย็นรอยโยงโดยพลายหนองตุ่มตีขดราวเท้าบะเบมอดยูเยียบกรอบบะเบมอดกล่อมจะปะลาวกาณาหาหมดสระดัยเมียนตึกหมดนุกโฮสสระโจกทวายจังซองข้างเพลลาเราเมียนจังโกมซอสหยาดดอกจันปีมอนโดจิกนายจรูเพลเกะเนียสเก่าจรมอกนุบะกันและปุ่มสมาร์กมโพตเราปวดทอมกมปองกมเป้าปนคอมเพลเกะปะเทเมียนขนองบะเก่ากับเงาะวิสะเมะจะเขาเก่าพเนจระเลียงเร็วพวกมะคางเตียบมะคางมันสมาคเนียโลหะมาสโซเมียนปกจึงกาสรมือเริงโดยลวกตวงใดหะเรตะเกสาวรีสอโนเมียจราจรันยรมูลกังกูยรูนเลืองมกกวยเพิ่มเวลีนางไตละกาหะเต้าตามเรียงกายเมียนสะไซล่างระวิมระเวียมหายเมียนอัจรอยนึงประจรอยเป็นสอบคลุนแปงกะลาวเมียนกายพเนจเลืองโดยพเนจมาวิเนเต้าเมียนดองคลุนวีกะเงาะตรองกอตรองนองนึงจังเกดโดยจิเกเพลเลงวิกะดาวเจิงจังปีกอกันเทเนยเจนปิคเนียเข้าธรรมดาเปรมหาเนี่ยข่าวเนี่ยขาราวโรมตามสอบลุนรึงโดยโรมจุกเข้าปีวิสัยมนุษย์ธรรมดาเสียเปียสบายขลามันเมนเจียมนุกุยสัญญาเจียมนุรือจิยะได้สีติสัจเชียมเตก็ปนปมดังเกียมีรันยังอาเกียมแมเจนยมปีสรกมกันปรีนิเมียนบมนองป้องโจลมกสมตรับสมบัตินังประโวใบดากาลเปรียมใบสายนอมโกนตื้อ
เวียวีดอมอัดประนัยมาได้ลายอัมจะนึกเงียบประเงยปมน้อมปีประหารตีหักดูจะดอมทมอสิลาหรือหักดูจะเกจองรถน้อยได้อย่างจับจูนเอาประโวใบด่าไอประอองอัดประตีอาโซกะระนาดอลโกนเหมือนติดลายแต่เปลี่ยนเมียนเจ็ดกายโคเคยจองบานแต่ตรอบจับโยกเตวีดอมโอนกรสนาเอ็ดเมตตาสหลายเมียนกูเนียโดยเนียโกบาลวีประหาฟงโกดาวิเอ็ดเมียนจัดอนัตอาโซเอากรสนาเมียบองไอยังตั้งปีเนี่ยนี่ใบโดยคนมรดกได้เนื้อกุ้งปงใบดอกเมย์หายปลอดปราณีเรียจ่าเมตุกาเบรกเมย์เหมือนเคยก็ใส่ยมโรคเมฆนองปรีปรึกษาปรัชนาแต่บาดดอกเมวีปนอกปรากฏนายโกนถึงกูนี่กุมสัตว์เมาขี้ราอันเกลียหายปุ่มเมียนเงียดเทวังสายนาดอลมุยลายอัมไอจักยมหายโยลแต่เมียดนาใบดาหมอกกวงนองปรึกษาจีสันดานบ่าวปุ่มตรงประเมตตาปรอกประนัยขยมจิลีกษณาปุ่มดังบ่าวอาศัยนังเนี่ยไอนาอ่อยไกรเล้งเลือกพระองค์นิลายกาลประจิลีกุมากระบังกุมตูลประโวใบดาอย่างนิหายประบาทใส่เวสันดอบวอเรียจิรุใส่กระตรงกวงนึกเงียมเหมือนเมียนปีระบันตูลโดยมัดได้ลายประเยกกุมาเตียงปีก็สาวอีสาวกันตัวกันติงยางมาแห่เมียกราบตูลตรองประกันสายปีเรียบดาวิบาทประเกียธาโดยชนะทางรีปริยกุมารีปริยกุมาราการเนปรัตนาทวายบังกุมเลียตึงเนปสาวกสายอะระอูลตานตังขนองอราตังบองตังโอนประโวใบดาปุมีนประบันตูสนองปริยจบทสหลายตรงประจินดาตะขนองประหารตัยหอยบานสำรัดโดยใดปรัชนาไอจายจิลีก็บันตูลตนังเนียงกระสนาทะเอากระสนาปโอนเลยประโวใบดาเนี่ยโยงยืนเอาเตยจิตเตียนเปรียมละหอยยืนนังบานสิกใดลมบะเวตินียืนนังจันจ่าเตยจิมวยนังเปรียมเปรตเทจากดนังวีดำใบโหเชียมสับเลยกระสนาบโอนหน่อยธรรมดาสัตว์ในขนองโลกไกสังตายจมเปียนังกระไดวัดดาสังสาปุ่มตอนบานลูกเปรียโปติเงียนคือเปรนิเปียนเจียบรมสกาลนาตายมีนโรคเกียรติเจียทิภัยตาบอกตอนอัตมาปุ่มดาลุ่มดอกเติบยังไตรเนียงขนองจวะอันเตียนในนองจองวีดอกปุ่มดาเจียเวียงบานเมียนอุปมาใบโดยปราณยังถึงปีนี้ไอ้หายเอากระสนาเมียบองเอ๋ยนี่เจียประปีในสับสัตพองบองนี่มารอมทบจะประเมียดาสไดมาคมปีปรีดอนเปรอาสรามโซนชึงจึงลมสงัดสงบสงัดแต่เมื่อเนี่ยไอ้เหยื่อเนี่ยหนึ่งตรงประกันสายสาวสาวกาเนี่ยหนึ่งตัวยมโรยยังถึงปีตามดาวิสระสรองสับมลบเชอร์เปรย์บ่าวปุ่มเคยยืนตั้งปีหายไหนเอากระสนาเมียบองหายซ้ำเนี่ยหนึ่งสาวอีสาวกาสาวแซนอะมาควรประมาณนนีลปราปรามตูนยมยกประกอบดอมพระอาราสาวสนายืนจีโกนกุมสัตย์ยังกูหมกนึกน้องเปรย์เนี่ยมาอังปีเปรย์ทลับบานยลหมกยืนตั้งปีเนี่ยเตรียมอขนองปรีจะหารตีใบถนอมอะไรหายประเมเนี่ยเอาอ้อพลาซาดเปิลดำลงโดนตราเจอมปืมบังคือเซรามอนจันมะเป็นมะเป็นกุเลนลังสัตกรบสับพวกปัวพลาหายเนี่ยนำยืนโจลอาสรามลมเนยหายเนี่ยบำบายพนุตึกดอกอ่องเนี่ยโยกระมีดพองมาผัดบำปรองเติบเอายืนเอาหนึ่งบองชัยพลาพอลสังระมีนรวบปิศาตามดาวินเนยอาหาปรีนมลูกกาลเวเลียละเงียดนังโจลตมตายปิเลียตุนยมเตียงระไตรปรามปราบประนาสับสิกดัยปมเอาเมียนขวาทบัดยืนเลีย
ลียมอกในขนมปรีพมีนยีดวงสายนามอกดอลมุยเนี่ยลายเนี่ยบานเยื่อแต่มกยืนโอนหนังบองในหายเนี่ยกรอนบานสบายลมเนื้อหายลมหายตกไอเลยนี่เนี่ยผมบานยืนมกยืนต่อติดติดลายอ้อมาเลยหายซ้ำเนี่ยเนื้อแต่ไอซ้ำนั่งสาวสังเริงดูสันลับอัมพีละเงียประลบลุกดอนปรักซ้ำเนี่ยนั่งสันทังสันไทยลุกตายเนี่ยเปรอะลุกแต่อ้อเปรอะกำลังโดยตึกตรเปียงไข่แปลงตรึกไงได้ตึกนกก็สระสระริงหูดงูดขาบันบังเตยกระสนาบเอาหน่อยนี่ตกอยู่ลวงไกลเลยตกพองตึงลายได้เพรียมกัดเวียดำเวอร์ตัวยังตั้งปีนี้ตัวเตียนอีกเมตเตกามปุกการุกขาบเอาน้อยริดาวจมปูปรักทึกนึกดาวโปรบายดมีนเมตตาไซตรสมสาคามลุกปรักษาจีลมนึกดอสบายดมีนปริงปรุพลูพลองบังคือดงดองอังกอลเจรย์ขปัวตรเชิงตรเชยชาชายรึเวียดอกเวงชงายเปียปอนตื่มาเปียสีดสกโรคเนียเยิ้มไตยกเพื่อจิตตงโยงเลงเยิ้มเจียงเลงเจียละบายกระซาสบายประเปียพายพักกระเจียกเซมซามบุพาสอดสังเมียนดอยปูละอ้อละอ้อกระหอมขิวสอละอ้อกระซาเยิ้มไตดาแต่ดาวตึกเบยโยพลาบุพามอกทวายแซมสีดประเกษาประดับออกปองปราณเตียงสระสรองก่อสบายตึกทลาสอาดเมียนกาปะตุมเจียดดอกโดยเนี่ยจาเตียงกาสัตบาชุกจราเลืองซอละอ้อละอ้อดอกจิจูจิจูไอออกมาชาสาวก็เมียนดาวโฟมติเตยติเตยยังตายประสายเมื่อเลงเจียละบายสับเวลีอิมีโนฮาติกาอาซาออมดายสดายรูปมรักเซดมไรโกตันสายรมยังปรัตรีเกจเซดานประโวบัยดาตรงโซนปริจเตียนเอายังเลงอิลูนิยังวังละบายปรัตประปีตีสบายเจนตื่นในไงเพื่อจะขยมเปรียมในห้องพิกเวมันเนียซองดอกตรองนักสลสมาธิปัญญาเนียกาลปรีจิเรจิลีกุมารกำปองปิเลียบกังไซกราบตูลประโวใบดาแอตาจูริจปฤทธิจาก็ตามักตอนวิดามจับจองปรีกุมารแต่งปีนักจมปวกประเพะประโวใบดาตามทางประกาศเซนต้าสัทธาหาริอาโทยนาผมตอนปรากฏวัดพระบลัยเอนาผมตอนใจมาลูกพระบานตราหายเมียนพระบรรทุจิบานประกีธาโดยชนะธาพิกเวให้ปีเขาพองตึงลายอายริพระเรียกมาเตียงปีได้ตาจีจัจเรียกมปงไตมักจับนำยกตึนุบานกราบตูลเปรจินโนโดยชนะเตธาบอกเป็ดเปรจินโนเอาอิสมเตียนอัมจัตตราประประเมยยังขยมผองทายังขยมเตียงปีจะลีกระสนาสกสบายอัตโรเกียบเจียติมกเบียดเบียนลายบอกเป็ดประวอกใบได้ไอประอังสาวก็สมเอาประกอบดาวสิกได้สกสบายกรุบตินติวีเรียตรีเมโนฮัตเตกาอาสาบอกเป็ดอามิจาหายรีสมโนนำไรเปียจีโกตาวสังเรจะใส่ได้เนี่ยโซนหนึ่งได้เอาเยิ้งขยมเลงเจียละบายแต่สอบไงนูสรงประอังประกลบังหันตื่นประเมอเอาเตียนพองไกรประเมยังขยมเนี่ยโยสมโนนุหายประเมยังขยมหนึ่งบรรทุกบังสิกได้สาวสาวบานคลาสสอนเนี่ยหนึ่งนักระลึกยังตั้งปีปวนเปกาโนประบาทไซเวสันดอบวรมหาศาสตร์สลาเปียกุมาตรงประกันไซปิเลียบเจียปนึกโดยชนกประองกมีนประหารตีสาวสาวอนัตอาโซปเรียจบัดเตียงปีเลลวนปวนประมาณมีนปเรียจหารตีนาวซาในปมสรนกประอะระอูลขนมประอาราเยื่อจมปรับ
อเตียงพระองค์เมียนอุปมาใบดอยโกนเกศรริจใสจับน้ำไรซาจบเรย์รือมวยโดยประจันบานจนนับเปรียหูบรรณศาลายังปวิสัตว์เติบสระโจดกันบรรณศาลาเมียนประหารไตเกรียมกรอมจอมประเพตราตรองประจันนาก่อนเกิดอนัตปริจบทหยอบโยรนทวดอเตียงประกาศตะมัดทางประกาศเซนตาวสถาหะริอาทอยนาผมตอนประกาศบทพระบาลีนาผมตอนใจจมาลุพระบาลตราหายพระองค์เมียนพระบรรทุโซซิจิสบาทประกีตาโดยชนะธาลมดับนุประบาสไรเวสันดอลุสไลปริจเตียนปริจวัดเตียงปีตึกเปรียมไฮสไลโจดขนองประบันสลาตรงประกันไซสาวกาปิเลียบโยบอมจารมหะเมียลมดับปีนุประบรมโพสิสัตตรงไทรประปิเลียบเจียบบานประกีตาโดยชนะธาเอาโกนสำลังตั้งปีเอาปกหงายทั้งไงละเงียดมาในหายซ้ำบ้านนั่งเคลียนอาหารนอดหน้านั่งรบมือมือเอาอาหารเนี่ยใช้ยลแตกตาจูโดยจวบปฏิเทจานั่งเมียนตายสิกได้ต่อสลดมหัยเมียเนี่ยใส่ตึกนานาเอ้ยนั่งบ่มพักโกนสังซาเอาปกไก่เนี่ยทั้งไงละเงียดสระยาสมาเลยหายบาทลับเรงเตียห้ามาได้ท่าบอเป็ดเนี่ยแม่หายยืนขยมเคลียนบายมาได้บากระโรคจุ่มในเอาชัยเนี่ยใส่ตึกมาได้เนี่ยกระโรคตึกเอาพกมาละหายบานังเตียนนานนานังกะรนาอันนัดเอาจุ่มในบาชัยกะทันลุปทางเกจฉันเตอโกนสนุนอุปกมาได้อุปกเอ๋ยอาโซบาดจึงวีโตดาวจนนึกสัตว์ดาวมกเจียปุปองใบโฮเชียมเตยเปรียมจองวีบรรดาเตยเก่าเนหัดเทกะเฮสเตะโกนเอ๋ยหน้าหน้าหนึ่งดักใบบากมดอดาวดาวเมียกี้กะทางสาวเนหลักเจียเอาโดยอันเกิดในหายเปรียมนุเวียอัดขมาหาไวมาละบายเบวีบัญชัวนุมกอันปมตราปรนัยหายน้อมบันดาตะเลิกไกลเลยเจียงขยมลวนนังประจะปิท่องตัวในไอนามวยหมกเพื่อยึกขยมปรอกขยมใส่ในอันตัวโยบใบขอกกอบอมบาลมานกิยังเกิดไกลจัดท่าจึกขยมประบาดใส่เวสันดอกิเก่าคลาดอำนาจผมอาจวีดอมหลายไอเปรียมกันจักกันตรึกรึชาสหายโยงขนองอัดขมาเววีดอมนั่งเฉยจรอดวัดนั่งจองเวอร์ดาลใบเชียมโฮสุสระนื้อจุ่มปวดหมกอันอัดจัดอันนัดอโซบันติดเลยจูระจวบเพรียมวีเจสได้วีดอมโกนตั้งปีจิตติสระลังนื้อจุ่มปวดหมกอันนี้อันก็ได้จัดปวนเปนะอันเกิดเมื่อตื่นคนอันจึงปีดูโดยกอลไตรโจลตรูนั่งทอยมากร้อยตอนนั่งชนกรลตื่นมกตอนนั่งประเปรโปติสัตตรงประกันไซสาวปิเลียบด้อยสรลันปริจวัตรแต่งปีเลิศล้วนปนประมาณพระองค์ริกเกตเด็กขนองกำลองปริจหาดเตยถาเพรียมกันจ่าเวียบเบียนโกนอันอย่าไว้มาละบายแต่ตรงตรีดูชนะหายพระองค์มันอาจตบตัวประกันใส่สาวบานหายเติบตรงประจินดาถาธรรมอันตามตึกกัดก็เปรียมกันจานุนึงกับบานเอโยโกนอันตลอดมาเว้นขนองการเอเลอร์นิไอลูกพระมหาสัตว์ตรงตรีดูชนะหายใบจีบแบบพระองค์ตรงประจันดาขนองประตีเวงท่าธรรมดาเนี่ยเมียนโพสอบวรรคตั้งเจ็ดปรัชนาเจียประปุตนำสัตว์ฉลองวัดดัดสองซาบานโยโกนเอาเตยเจียตีนสมมหายยลเตสมมเบียทเวตุกโตโกนดอยมาแลกเกือบตลอดจีปลายควายเจ็ดกลุ่มนัดเกิดได้กระหายได้กระอ่อยหายเมียนกลุ่มนัดเกิดตะเวตุกโตเกวีนุมันซอมกูลาวิเมียนเปรอะบรายวิตกะเกียธาทลายประตุมไรในประบรมโพธิสัตว์เอาใจมาดิฉันทาน
ให้วิเคราะห์พองตึงลายอ้อยกาลประบาดใส่เวสันดอบรมโพธิสัตว์ตรองกึดรุมปึงขนองปรีจหะระติธาอันหนึ่งโยกประคันนึกนៅប្រខ័ណ្ឌធ្លសថ្លាស្ពាយស្មាកញ្ឆ្វេងហើយអញនឹងតាមទៅសម្រាប់ព្រាមអខ្សៃជីវិតសំអញយកកូនអញទាំងពីរវិលមកវិញត្បិតវាពុំស្រឡាញ់ស្ងួនក្រងឡើយវាតែងបៀតបៀនវាយដំកូនអញជាពលិកមហិមាឲ្យជាទុកពេកពន់ប្រមាណព្រះបរមពោធិសត្វទ្រង់ខ្ញាល់នឹងព្រាមនោះមហិមាតែងដោយហេតុព្រះអង្គស្រឡាញ់ប្រាជ្ញាសារពេជ្ជតាញាននោះខ្លាំងណាស់ទើបខ្វែប្រែព្រះចហរតីគិតថាអោបាវាសន្តោហើយរីតុកឯណាដែលព្រាមវាវាយដំបៀតបៀនកូនទាំងពីររីតុកមានសភាពដូច្នោះអង្គឺថាជាឋានជាហេតុនឹងទៅបៀតបៀនព្រាមនោះឡើយធម្មតាប្រពៃណីในព្រះបរមពោធិសត្វឲ្យកូនសង្សារទៅជាទៀនហើយលោកមិនដែលក្តៅក្រហាយស្ដាយក្រោយឡើយរីព្រះពោធិសត្វព្រះអង្គរំលឹកទៅដល់ប្រពៃណីនៃព្រះពោធិសត្វអំពីបុរាណនីយដែលលោកប្រាថ្នាជាប្រពុតនោះលោកមិនដែលខានធ្វើមហាបរិច្ចាគទាំង5ប្រការគឺធនៈបរិច្ចាគ1អង្គៈបរិច្ចាគ1ជីវិតបរិច្ចាគ1បតបតបរិច្ចាគមួយភរិយាបរិច្ចាគមួយលុះតែធ្វើមហាបរិច្ចាគនោះនៃទៅបានត្រាស់ជាប្រពុតផងឯអញសោតបើមិនបានចូលក្នុងដងវែកព្រះពោធិសត្វអំពីបុរាណមិនបានឲ្យប្រពន្ធកូនជាទានឡើយនីបីអញប្រាថ្នានឹងឲ្យបានត្រាស់ជាប្រពុតនោះមិញមិនបានឡើយកាលព្រះអង្គទ្រង់ព្រះត្រេះរិះតម្រេះដូច្នោះហើយទើបដែលថ្មព្រះអង្គឯងថាហើយបាវេសន្តរឲ្យបាមិនដឹងទេឬកាលឲ្យទៀនកូនទៅធ្វើជាខ្ញុំអ្នកដតីនោះវាជាទុកក៏បាសឹងដឹងស្រាប់ហើយតើចុះហេតុអ្វីឡើយក៏បានបាគិតទៅតាមសម្រាប់ព្រាមនឹងមិញធម្មតាអស់អ្នកផងតែងគេឲ្យទៀនហើយគេមិនដែលថយក្រោយដូចបាននេះឡើយហេតុនេះតាំងអំពីថ្ងៃនេះទៅកុំថាព្រាមវាយដំនាំទៅឡើយសូមបីវានឹងសម្លាប់កូនអញបងទៅក្តីវាស្រេចនៅអំពើពុតវាចុះរីព្រះបរមពោធិសត្វព្រះអង្គទ្រង់អធិដ្ឋានសមាទានខ្ចប់នៅទានបារមីតម្កល់ទុកក្នុងព្រះដតីហើយទើបស្ដេចចេញអំពីបណ្ណសាលាមកគង់នាមាត់ទ្វារលើតំបាថ្មមានព្រះអង្គនោះល្អបីដូចរូបដេមាមះគិតដរជាងអ្នករចនាប្រពៃពេកក្រដងជូជាកៅបិបោផិតអើយរីតាជូជក់ចាស់ព្រឹទ្ធាចារ្យដោះឡើងអំពីដួលកាលណាក៏មនីមនីប្រវាចាប់បានជើជ្រត់រត់ទន្ទំក៏គំរាមងងងៀមតាមកចាប់ព្រាចកុមារទាំងពីរវាយដំនៅចំពោះប្រភ័ក្រព្រះបរមពោធិសត្វហើយចងនាំបណ្ដើរយកទៅវិញកាលនោះព្រាចកុមារទាំងពីរទ្រង់ព្រះកន្សែងសោពិលៀបមហិមាចៅជលីមានបន្ទូលទៅនឹងនាងក្រស្នាដូច្នេះថាកណ្ណហេហើយនាងក្រស្នាប្អូនពុំងារបងហើយបងធ្លាប់បានឮថាអ្នកប្រាជ្ញពួកខ្លះនាលោកីនេះស្រដីមែនពិតអ្វីមកលបាយអេះថាបើអ្នកឯណាកើតមកអំពីឧតតោម្ដាយហើយគឺមោះពុំតន់ធំនៅជាក្មេងតូចដូចយើងនេះឯងលកឹកបើម្ដាយប្រាត់ប្រាស់នេះរះទីតីហើយក៏ស្នាមះបងហើយក្មេងនោះលោកទុកដូចជាស្លាប់ពិតមកក៏ស្នាមះបងហើយយើងទាំងពីរស្លាប់ទៅប្រសើរជាងមានជីវិតរស់នៅថ្មីព្រះវរបិតាប្រៀបជាទៀនឲ្យទៅតាចាស់ចិត្តសាហាវយើងខ្នងវាយដំយើងទាំងពីរអត្រាប្រណីដូចជាកងវាលកោវាយពងកោគ្មានមេត្តាប្រណីដល់តិចឡើយអ៊ីមេទេជាមពុការុក្ខាអោក្រស្នាមះបងហើយស្រណោះដើមចម្ពូព្រឹកអធិកនៅមេឃសាខាបុផាសន្លឹកស្រណុកមហិមាជាក្រឡាក្រយាបន្លែងយើងមិញ
เอามาเลยให้ซ้ำยืนประเจนปิเชอร์อ่อนนุ่งให้เอากระสนาปอ่อนไอริคนอลนั่งกระสังเรียงจีไปปอดดอประกอบในพลายกาจราอันเอสกาฮีริสกุสกีสังดมิญปูอัพเซนเซนสังพระนิเรียอ่อนหายกระสนาเมียบองหายริสุนนดมไรปีจีโกชมาเปรียจนวดทลอบโซนเอาจีลับใบเลงกำซานในยืนกุศนาอิไอเลวตรูปราณิเรียอ่อหายปุณณะเปรียมนาวเอกัสมังวิสมัทธานิปะขะลัทมาปะตะเตปะบอกปะดอยรีจูรจวดนอมกุมาเตียงปีดาวตึดอลตีมวยมันเรียบเตียบคำสังวาดนาคลังปปีปปีเพลาะพลัดเจิงจุ่มปุบดูลสรปาเตอร์มดองเตียดปมบานดอหลังฉาบฉาบรดับโนจาวจิลีนังเนียงกรสนาการนาบบานตบดใจยมปีจุ่มนองเปรียมเมียนเรียงกายโยรนทอดสอบปองปราณเมียนอุปมาโดยมอนได้กีประหาเติบแต่เติบเรียกุมาเตียงกูบบูลคเนียมณีมณีรถตึกกันประโวใบดาอย่างรุดเรียกประญาประญาอัดบังอองเล่าอิตะมัดทางประกาเซนเตาสัทธาหาริยาโทยนาปมตอนประกอบวัดเปรียบเลยไอนาปมตอนใจจมาลุเปรียบานตราหายเมียนเปรียบบรรทูนังปิเขาพองตึงลายท่าพิกเวให้ปิเขาพองตึงลายย่อยรีเจ้าจิลีนังเนียงกสนาการนาเปรียมนุดูลสระภาพตื้อก็บบูลขณีรถเจนตึกการสำนักประโวใบดาเมียนอัตมาโยรทอดกาโนจูรจวดดอกลางมณีมณีย่างประยับจับบานโวเนเชอร์จรดรถเตอเตียงกระไดเจ็ดกดคังมาให้เมียโดยเพลิงเช็คกาลธาเปียอักเมย์รถบังรังรูปปันรถเอาไว้มาละบายอันหนึ่งเวียใบขนองไอเลยนี่ไอมันเตลอยตาจะจับจองจับหายวีหนึ่งเชอร์จรดเอตราประเนยสระใดกุมเรียมตื่นถาบ่าวมันบ่มังมันดาวตรึงเชิดจับจีตันจีปกกันจ้าไอ้เลื่อนนี่ไอ้ตักมาทางปากกาเซนเต้าสัทธาหะริอาโทยนาผมตอนประกอบบทประบลัยไอ้นาผมตอนใจใช่ไหมลูกพระองค์บานตราหายพระองค์ตราในกิเบรกีธาโดยชนะธาเปรียมเจริญเมียนจัดเข้าเข้าจับบานวัวนั่งเชิดจรดตามตัวจองเวียบันดาบริจกมาเตียงปีในจุ่มปอกประเพียประบาดใส่เวสันดอริจไอไซอัดใบเมียนสิกได้ก้าวไกลและแองเจ็ดดอติลายริเนียงกุศนาการหนาเปรียมจะจับกันตระโอเตียนยกเตือนเนียงก็เงียบใบหมอกตรองประกันสายไปเรียบกราบตูลองวอประจิตโนมกู้เอาอัศวกะรณาประมาณตะมาทางปากกาเซนเต้าสุธาหะริอาโทยนาผมตอนประกอบบัดประบลัยเอนาผมตอนใจจบาลูกพระองค์บานตระหายเมียนประทิระเป็นปุตติกาโดยชนะถาพิกเวไฮวิเคราะห์พองเตียงลายอ้อยการนอนเนียงกระสนาตรงเปรียกกสายกราบตูลประโวใบดาถาบอกปัดเปรียจินโนอ้อยเปรียมนี่เวววีขยมหนึ่งเชิดจิรัดเชิญชื่อซามาให้เมียฮะโดยจิขยมกาดขนมเตียวเวียเหมือนเมนจิเรียจะบดไรอามาจะลายบอปิดประจิตโนอ้อยธรรมดาเปรียมตั้งนายไตเมียนโทสับรอไอเปรียมจะนี่เข้ากล่าวฉบับโทเลิศล้วนตุจวนแอบสับรอสลายบอปิดประจิตโนอ้อยตาจะนี่มาเรียงวีจิเปรียมปิดปุ่มเน็ตซ้ำมักซ้ำยืนขยมมักซ้ำยืนขยมเติร์ทเวจิขยมมักก้อยจิอเยะทอมสกัมสกายยกเพียจิเปรียมตุมรอมแต่บานยืนตั้งปียกเตยชัยสัจเตดังบอกปิดประจันโนอ๋อยบักโดยชนอกตามาดักกอพระองค์มันดาวอ๋อยตาใบสาดนอมยกยืนเตยมาดักพระองค์มันจับปิจารณาอนันตอโซดาติลาย
ตาเนียงกรสนากบมาไรสัตไตรกราบตูลประโวใบดาโดยฉลาหอยก็โยรนทอดออกอ่องปราณเปรียมก็จับอกดักโยกตื่นอัปรณีพระมหากษัตริย์ก็ตรงประกันใส่สาวอีกสาวสาวอีสาวกาโนลอมปูลนลตกกาลมีนพระหัตถีดาวอุลอัตตันตั้งพระเอาราตุลแต่พระเพตราลังกระห้องตุ้มเรียดดาวบอลประเนซาตราแต่ดอกดังหามเจนโจลปุ่มบานสรูลตองดอกดังหามตามพระอสระตึกประเนตเตอซึ่งจิชีมเตอพระองรวมปังสังจึงขนองปริจหารตัยท่าเอาตกอันนิดมวนปวนประมาณมาละบายเอ็นิก็กาดมาตายอมปีสิกได้สนายหาสระลั่นบัดโดยนอกตรึกอันกัดบำบัดจัดสิกได้สนายหาสระลั่นเอาจิระสระลั่นจันยมปีสังสารวัตเตอร์พระบรมโพธิสัตว์พระองค์โยกพระปราญญาสารปัจจิตาญาณมาปุ่นโตบังสิกได้สละลังสลายหาบานหายพระองค์กงนสกิมโดยตามพระกระไดห้องรีปริยกุมาเตียงปีตาจูริจวบเพรียมตามจับกระลับนอมเตยชงายตุกุมท้ายในปุ่มตอนดอลมัดเวียปรีในพนมกรีวงกวดเนียงกระสนาสัตรีปุ่งเงียรังตรองพระกันใส่ยกบอมไปเรียบดราบเตอดาวเมียเกียโดยเมียนบาดระเกียธาโดยชนะธาเอาเนี่ยบองเงยบาดเจิงยืงตั้งปีสังปุกปองรองเชียมระอามระอาอ้าหายเอนาพลอยชงายมัตรายตุกมเพรียมรังคำสรดรูดวีดันดอมบันดาวจิคลังเตียงประอาทิตย์ทัดนาวเนียทานตีตีดนังอาสดองกวดกำบังบาดปีมอดปรีหายเวลีธรรมานิยงตายบานยลสมได้ประเจนีแต่เอ็นนาลาวยืนบานยลประเพณีเนบองหายบัดโดยชนอกมาเยือนหนึ่งเลิกกบบังอันจิลีประนมสดใดตื่นหนึ่งอัตเทวดาเนเมียสระสรองกบวงจงเชื่อเลิกปรีพนมละตาวัวสมอ้อยเนอัจจีนตื่นตูลสมดัดประเจนีในยืนทามพระเยมเวียนนอมยืนปีอาสรมดาวบังคอมมาบาดเปียปรีหายยืนตั้งปีอัดเมียนโรคเกียบเจียทิเอาไว้เบียดเบียนลอยกมอ้อยเปรียจินีเนอะอลาอะไลบารมมาบาดยืนตั้งปีเติบใจจินีคอมเลิกประหอตั้งปีเตียงจำนองนุหลังบังกุมประนมสมบงสมรงนึกอเทวนานึกเนียดองไฟนมนุธาพนตาเทวสังเคียโยบ่อเปิดประปุเทวนาตึงไลดอจำราหน่อยบันดาได้กวงนึกนองกำลังนมขบัวปวงพนมดังกมปรีใดดักกวงนองกมลองแปรชมำจำระซาเนื้อเชื่อตึงลายใดดักกวงนองจงสมาตึงลายใดดักกวงนองกมลองสระทลาดำเมียนประตุมกาชุกใดบ่อเปิดได้โสมเตียนเนกะระนาเมตตาจิลีตึกตูลนมะสมดัชประโวเรจินีในยืนตึงปีฐานประสินบาเนกมอกตามยืนขยมกมบังอังอายุลายโสมอายสดัช